వెల్కమ్ టు ఆర్ఆర్ రెసిపీస్. ఈరోజు నేను క్యారెట్ హల్వా చేస్తున్నాను. మా ఛానల్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నేను ఇది ప్రెషర్ కుక్కర్లో చేస్తాను. చేసుకోవడం చాలా ఈజీ. అందులో నేను బెల్లం వేసాను. చాలా హెల్తీ కూడా, చాలా ఈజీగా, చాలా సింపుల్గా, చాలా టేస్టీగా కూడా ఉంటుంది. దాన్ని ఎలా తయారు చేయాలో చూద్దాం. క్యారెట్స్ ఇవి నేను గాజర్ పొడుగ్గా ఉంటాయి కదా, ఆ క్యారెట్లు అవి ఇట్లా తీసుకుని ముక్కలుగా కట్ చేశాను. ఇవి వింటర్ సీజన్లో బాగా వస్తాయి. ఒక కుక్కర్ తీసుకుని ఇవి ఇందులో వేసేసుకోవాలి. నేను ఒక 2 తీసుకున్నాను పెద్దవి, ఒక 1/2 kg ఉంటాయి. ఇందులో 1 గ్లాస్ పాలు, పోసుకొని ఇలా ఒక మూత పెట్టేసేసుకుని 3 నుంచి 4 విజిల్స్ వచ్చేంత వరకు కొంచెం మెత్తగా ఉడికించుకోవాలి. నేను 1 కప్పు బెల్లం తీసుకున్నాను. ఆ బెల్లం ఇందులో వేసేసుకోవాలి. ఇందులో కొంచెం వాటర్ పోద్దాము. కొంచెం బెల్లం కరిగితే చాలు. ఇంకా బెల్లం కరిగిపోయింది. స్టవ్ ఆఫ్ చేసేద్దాం. ఇది బాయిల్ అయిపోయింది. చూద్దాం మూత తీసి. ఇలా పప్పు గుత్తితో కానీ గరిటతో కానీ ఇలా స్మాష్ చేసుకోవాలి. ఇవి మామూలు క్యారెట్తో కూడా చేసుకోవచ్చు. ఇది ఈజీ ప్రాసెస్, చాలా తొందరగా అయిపోతుంది. చూసారా, మెత్తగా అయిపోయింది. బాండి పెట్టుకున్నాం కదా, ఇందులో కొంచెం నెయ్యి వేసుకుందాము. ఒక 2 స్పూన్లు నెయ్యి. నెయ్యి కొంచెం కరిగిన తర్వాత ఇందులో జీడిపప్పు, బాదం ఫ్రై అయిపోయింది. ప్లేట్లోకి తీసేసుకుందాం. ముందుగా బాయిల్ చేసుకున్నాం కదా, క్యారెట్ ఇందులో వేసేసుకున్నాం. ఇదంతా ఒకసారి బాగా కలుపుకోవాలి. ముందుగా బెల్లం పాకం పట్టుకున్నాం కదా, ఆ పాకం ఇందులో వేసేసుకున్నాము. కొంచెం దగ్గర పడాలి. ఇందులో నేను కొంచెం కోవా వేస్తున్నాను. ఈ కోవా సూపర్ మార్కెట్లో దొరుకుతుంది. తర్వాత ముందుగా వేయించుకున్నాం కదా జీడిపప్పు, బాదం, అవి ఇందులో వేసేస్తాం. కొంచెం నెయ్యి వేస్తున్నాను. అయిపోయింది. ఇంకా స్టవ్ ఆఫ్ చేసేద్దాం. బెల్లంతో చేసాం కదా, చాలా టేస్ట్ చాలా బాగుంటుంది. ఇది పాడవదు, 2-3 రోజుల వరకు నిల్వ కూడా ఉంటుంది. క్యారెట్ హల్వా రెడీ అయిపోయింది. మీరు కూడా ఒకసారి ట్రై చేయండి. మీకు నచ్చిందా నచ్చలేదా కామెంట్ పెట్టండి. థ్యాంక్ యూ.